హలో ఫ్రెండ్స్, ఇది మేము రీసెంట్గా ఆస్ట్రేలియాలో తీసుకున్న శాంసంగ్ ఫ్రిడ్జ్ విశేషాలు. ఇది 3 స్టార్ రేటింగ్తో వచ్చేసింది విత్ ఫ్రాస్ట్ ఫ్రీ టెక్నాలజీ. అంటే మనం మాన్యువల్గా డీఫ్రాస్ట్ చేయక్కర్లేదు, ఆటోమేటిక్గా అదే డీఫ్రాస్ట్ అయిపోతుంది. ఇందులో మాన్యువల్ ఫ్రీజర్ టెంపరేచర్ కంట్రోల్ కూడా ఇచ్చారు. అండ్ ఫ్రిడ్జ్ విషయానికి వస్తే ఇందులో స్లైడ్ అండ్ రీచ్ ప్యాంట్రీ అనేది చాలా యూస్ఫుల్గా ఉంది. ఎగ్ ట్రే కూడా ఇచ్చారు. దెన్ ఇందులో టోటల్ వాల్యూమ్ ఏంటంటే 305 లీటర్స్. ఇందులో డియోడ్రైజింగ్ ఫిల్టర్, తర్వాత మాన్యువల్ టెంపరేచర్ కంట్రోల్ కూడా ఇచ్చారు. చూడండి, నేను వెజిటబుల్స్ అన్నీ ఇలా అరేంజ్ చేసేసుకున్నాను. దెన్ ఈ ఫ్రిడ్జ్ మేము హార్వే నార్మన్ అనే రీటైల్ స్టోర్లో ఆన్లైన్లో పర్చేస్ చేసామండి. ఇది 823 AUD, అంటే మన ఇండియన్ రూపీస్లో అప్రాక్సిమేట్లీ 45,000 రూపీస్. సో ఇదండి మా మినీ ఫ్రిడ్జ్ టూర్. ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. నచ్చితే ప్లీజ్ లైక్, షేర్ అండ్